নবী শামসুদ্দোহা, বদরুদ্দুজা, ইবার রায় না, নবী রায় না। কোরআনে হদ্দে খবরদার, খবরদার, রায় না ন হইয়ো, রাখাল ন হইয়ো। ও খোদা, কি হইতাম? হদ্দে আদব লই হইবে দে উনজুরনা। নবী আঁরার মিক্কা এক্কানা চন না, দৃষ্টি দিয়ন না। আল্লায় হদ্দে আদব লই ডাহিবার লাই। আঁরার দেশর উজুরে যেই মাহফিলত বাংলাদেশত মানুষ আছে দে 18 কোটি, এন্ডে আন্ধা আছে, এন্ডে হানা আছে, এন্ডে বোবা আছে, এন্ডে লেঙ্গাইয়া আছে, এগুন বেগ্গুন মিলি 18 কোটি, আর এক্কান জাগাত মানুষ অইয়্যে দে বলে 20 কোটি। ডঁর গরি হঅ। উনে হইন্নে বলে ডঁর গরি হঅ। সুন্নি অলে গাইল দে। লাগে দে গাইলর ঢুইক্কে, কিন্তু গাইল ন, হক কথা হই দে দে। মানুষ হ কোটি? 20 কোটি মানুষর ভিতরে ইবা ওয়াজর ভিতর হদ্দে, আঁর নবী রায়না, নবী রাখাল আছিল, আঁর নবী কর্মচারী আছিল। ইয়ত্তুন আর উগ্গা নুক্তা, আঁরার দেশত বিয়া গরাইবার আগে, ফুতরে বিয়া গরাইবার আগে, ঝিয়রে বিয়া দিবার আগদি কার্ড আছে না? মাইনষরে কার্ড-টার্ড দে না? খতিব সাব হুজুর, হুজুর, ইয়ান আঁর ঝিয়রে বিয়া গরাইয়ুম দে, অনর দত। আঁর ফোয়ারে বিয়া গরাইর, অনর দত। কার্ডর মধ্যে লেহা, জনাব, জনাবা, অমুক দিনত আঁর ফুত আবুল হোসেনর বিয়া গরাইর। তোঁয়ার দত। দোয়াই কাম্য। শেষদি কি লেইক্কে? দোয়াই কাম্য। দোয়ার লগে রশি দি, অর্থাৎ খবরদার। আইবার সময় হাইল্লা ন আইস্যো, কিছু লই আইস্যো। যাইবার সময় হানা হাইবার সময় দোয়া গরি যাইয়ো। মাঝখানদি উগ্গা রশি দি দিয়ে। ইয়ান বুঝাই দিয়ে দে হালি ন আইস্যো। দোয়াই কাম্য। তো জনাব, জনাবা শব্দ দামি শব্দ, সম্মানী শব্দ, ইজ্জতওয়ালা শব্দ, বেশি সম্মানর শব্দ। কিন্তু ইবা যেত্তে লফজে আম অই গিয়ে, ইবা যেত্তে জনসাধারণর লাই আম অই গিয়ে, উম্মতর লাই আম অই গিয়ে, বেগ্গুনর হাজত যেত্তে ব্যবহার অই গিয়ে, এইল্লা শব্দ নবীর লাই তোঁয়াত্তুন হোয়া যাইতো ন কিয়া? খোদা হইয়ে দে, সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। তাসলিমা বামানা তাজিমা, তাসলিমা বামানা তারিফা, তাসলিমা বামানা তাকরিমা, তাসলিমা বামানা তাশরিফা। আল্লাহ শরাফতর সাথে, করমর সাথে, ইজ্জতর সাথে, হুরমতর সাথে আঁর নবীরে ডাকিবার লাই হর, আঁর নবীর জিকির গইত্তো হর, আঁর নবীর দরুদ ফইত্তো হর। যিয়ত আল্লাহ আদবর হতা হইয়ে, ইয়ত যদি নবীরে জনাবে মুহাম্মদ হইলে, ইবা আদবর খেলাফ। এই জাগাত যদি নবীরে কর্মচারী ডাহে, ইবাত্তুন ইমান আছে না? বড় গরি হঅ না। ইবাত্তুন ইমান আছে না? নবীরে রাখাল হইলে ইমান আছে না? আবার আর উগ্গা আইস্যে, হদ্দে আল্লাহ সর্বশক্তিমান, আল্লাহর পরে নবী আমাদের মতো, আমরা যেরকম মানুষ, নবীও সেরকম মানুষ, রক্তে মাংসে গড়া। নবীর 11টা বিবি, নবীর চারটা ছেলে, চারটা মেয়ে, নবী তো সংসার করেছেন। নবী উম্মতের কল্যাণ তো দূরের কথা, নিজের কল্যাণ করতে অক্ষম। এক্কা যদি হনিক্কা হয়, ইবাত্তুন ইমান আছে না? ইবাত্তুন ইমান আছে না? কিয়া? ইবা নবীর শানত বেয়াদবি গইর্গি দে। আল্লাহ হদ্দে, ও মেহবুবে মুস্তফা, অনে পেরেশান ন অইয়ুন। আস ইবনে ওয়াইল, ইন্দি আখতারুল উলুম মাদ্রাসা আছে, এন্ডে যদি হাশিয়াতুস সাফি আলা তাফসিরিল জালালাইন তাহে, 4 নম্বর খণ্ড খুলো, 569, 70 নং পৃষ্ঠাত খুলি চঅ, আল্লামা আহমদ ইবনে আহমদুস সাফি আল মালিকি আল মিসরি সূরাতুল কাউসারর ব্যাখ্যাত বড় সুন্দর ব্যাখ্যা আলোচনা গইজ্জন। আল্লামা পীর করম শাহর তাফসিরে জিয়াউল কোরআন শরীফর দ্বিতীয় খণ্ড খুলো, সূরাতুল কাউসারর ব্যাখ্যাত যঅ, সিরাতুল জিনান ফি তাফসিরিল কোরআনর ভিতরে তুঁই যাই 8 নম্বর খণ্ড সূরাতুল কাউসারর তাফসির ইবা চঅ, তাফসিরে আবু সাউদ শরীফর ভিতরে তুঁই সূরাতুল কাউসারর তাফসির ইবা চঅ। এতাক্কিন বাদ দঅ, আল্লামা কাজী সানাউল্লাহ পানিপত্তির তাফসিরে মাজহারি, যিবা ইসলামিক ফাউন্ডেশনে বাংলাত বাইর গইজ্জে, ইবা খুলি চঅ, এন্ডের ভিতর আছে দে, আঁর নুরুন নবীর ফিছদি আঁডি, আঁর নবীর লগে চলি, আঁর নবীর লগে আঁডি, আঁর নবীর ভিতরে হতগুন মুনাফেক আছিল, উগ্গুয়ার নাম আস ইবনে ওয়াইল সাহমি, উগ্গুয়ার নাম ওয়ালিদ ইবনে মুগিরা, উগ্গুয়ার নাম উবাই ইবনে খলফ। এভাবে অসংখ্য মুনাফেক অলে নবীর লগে আঁডিলি, নবীর লয় ফিছদি আঁডিলি, ওই কেত্তায় এগুন সম্পর্কে নবী হদ্দে, আল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি। ওই সমস্ত মুলই অল যারা এক ইবাত্তুন মুজিব সাহেবর গোফন হতা বেগ্গিন বাইর গরি, খতিব সাবরে হইয়ে, খতিব সাবর গোফন হতা বাইর গরি, ইবারে হইয়ে, ইবার গোফন হতা বাইর গরি, ইবারে হয়, চাইরো জনর ভিতর দ্বন্দ্ব লাগায়, চাইরো জনর বিরোধিতা, এক একজনর বিরুদ্ধে হতা হয়, চাইরো জনর মাথাত নুন রাহি বরই হাদে হদুন আছে না? উন ন মাতে দে আছে না? উন মুলইয়ে সু, উন মুলইয়ে, ন মাতে দে মুলইয়ে, সুর ন হয় সু। ইতারা তো ইমান সুর, উন মুলইয়ে সু। এই মুলইয়ে সু যুন আছে, এগুন আঁর নবী ফুছার লদ্দে, কাম আহিব্বাউকুম মিন উম্মতি। আল মুনাব্বিহাত খুলো, লেখক বাংলা অনুবাদ গইজ্জে দে, বায়তুশ শরফ হুজুরর সাবেক পীর সাব আব্দুল জব্বার সাব হুজুরে, ইবা আল মুনাব্বিহাত খুলো, ইবার ভিতর ইবা ফুরানা সফা, হনিকাতুন ন তালি আঁই গুনাগারত্তুন আছে, ইবার ভিতর লেহেদ্দে, আঁর নুরুন নবী শামসুদ্দোহা ফুছার লদ্দে শতান, আঁর উম্মতর ভিতরে ওয়া তোঁয়াত্তুন বন্ধু তন্ধু আছে না? হদ্দে ইয়া রাসূলুল্লাহ, যেই নবীর কারণে আল্লাহ আঁরে মুআল্লিমুল মালাইকাত্তুন শতান বানাইয়ে, যেই নবীর কারণে আল্লাহ আঁরে জান্নাতত্তুন দুনিয়াত ফাঠাই দিয়ে, আঁই খোদার লয় ওয়াদা গইজ্জি দে, ওই নবীর উম্মত অলরে কুমন্ত্র দি দি যে হনো প্রকারে জাহান্নামি বানাইবার চেষ্টা গইজ্জুম। বড় গরি হঅ নাউজুবিল্লাহ। তো নবীরে, অনর উম্মতর ভিতর আঁই শতানত্তুন আশারু নফর, 10 প্রকারর বন্ধু আছে। ডঁর গরি হঅ নাউজুবিল্লাহ। আঁরার ভিতর শতানর বন্ধু হ প্রকার? উন ন মাতে দে হ প্রকার? আরেক্কান আগদি যাই। ও শতান, তুই হাইল্লা কেন রে? তুই হাইল্লা কেন? হদ্দে ন, ন। আঁই মানুষ একজন, আঁর নাম আজাজিল। আঁই একজন শতান, কিন্তু আঁত্তুন ফোয়া আছে নউয়া। হউয়া ফোয়া? উন ন মাতো হউয়া? আজি শিখি ফেলো না। এতক্ষণ উমাইর হুজুরে তো তোঁয়ারারে মিডে হাবা হাবাই, মিডে হাবা হাবাই, ইয়ান গুরা মিডে বানাই ফেলি। বউত সমত মিডে হাইলে এক্কা ডায়াবেটিস হমে আর বাড়ে। ইয়া আঁর এক্কানা ছেঁচা সুইজাল হাইবা দেরি। সুইজাল চিনো না? আঁত্তুন গত 3 দিন আগদি ওই সুইজাল দি গরু গোস্ত হাইতো মনে হয়। আঁই সীতাকুণ্ড গেইয়ি গই ভাবির হোটেলত। ইয়ে বড় জগতর ভাবি। গাড়ি চলাই টানিয়েরে ঠেলা গাড়ি ইয়ান গেইয়ি গই ভাবির হোটেলত যাই। আঁই দে আঁর ভাবি তো নাই, ও হাক্কু তুই আছস না? হাক্কু বইন অইয়ে, হাক্কু দি অইন্য, তো হাক্কু আঁই আইস্যি দি, সুইজাল দি বলে জাল্লো, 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 জাল্লো গরু গোস্ত হাইতাম। উগ্গুয়া রন দিয়ে, দুইয়ান তিন্নান সুইজাল দিয়ে, চাইর ফাঁচ টুড়ো গরু গুস্ত দিয়ে, মজা অইয়ে ইলাইয়ো ফেলায়। মজা অইয়ে ইলাইয়ো ফেলায়। কিয়া? ওই সময় জালো মিডে বেগ্গিন মিশ্রণ দেয়। ইয়ো উমাইর হুজুরর বেগ্গিন আকিদার বিষয় মাথা ভুতর ঢুকাই দিয়ে, আর আঁর বিষয় অইলদে মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার মতো এই জাগা ইয়ানরে আবাদ গরিয়েরে মুস্তাফার প্রেম সাগরর ডুবুরি বানন, ঠিক কিনা? এই এলাকা ইয়ান সাধারণ এলাকা ন, ইয়ান আওলাদে রসুলর রক্ত লইয়ে দুশমনে রসুলর জাগা, আবার আওলাদে রসুলর রক্ত দনর ফরে জাগা ইয়ানরে আবাদ গরিয়ের এলাকাও, ঠিক কিনা? আর এক্কানা বড় গরি হন। কিয়ামত পর্যন্ত আওলাদে রসুল অলে ইসলামরে জিন্দা রাইবো। কারণ ইয়ান দয়াল নবী পর্দা শরীফর আগে উম্মতর মাঝে বর্ণনা গরি দিন, উম্মত দুইয়ান ভারী জিনিস রাহি যায়। এক্কান কিতাবুল্লাহ, আল্লাহর কোরআন, আর এক্কান ওয়া ইতরাতি, আঁই মদিনাওয়ালার আহলে বাইত। বড় গরি হন। আর এক্কানা বড় গরি মাতো না। পেয়ারা হাজিরিন, আহলে বাইতে মুস্তাফা কিয়ামত পর্যন্ত থাইবো। যেই সমত যার খুনে পাকর দরকার অইবো, ওই সমত ইবা খুনে পাক দি সুন্নিয়তরে রক্ষণাবেক্ষণ গরিবো। বড় গরি হন। আজি এই এলাকাত যেতুক্কুন মুসলমান আছে, এই এলাকার মুসলমানর উচিত আছিল, যেদ্দুর মাইকর আওয়াজ যার, যারা নিজরে সুন্নি দাবি গরে, তারার উচিত আছিল দি মাহফিল শুরু গরিবার আগদি গুন্নিমিক্কে ফেন্ডল ইয়ান ফুরই রাস্তাত তাহন। কিয়া? ইয়ান মুজাদ্দিদে মিল্লাত ফানাফির রসুল ইমাম শেরে বাংলার খুনে পাকর জমিন, যার খুনে পাকর দ্বারাই সুন্নিয়ত রক্ষা অইয়ে, ঠিক কিনা? আঁই হনো গলা ভাঙা দেই, চিল্লাইতো ফাইত্তাম ন, আবার সুর দিয়েও ফাইত্তাম ন। এনে ফাড়া শুয়াই উতদি ফিছি ফিছি, যেদ্দুর টাইম এদ্দুর ভিতর শেষ গইজ্জুম, কারণ ইয়ত্তুন শেষ গরি আবার ফজু শিকদার জামে মসজিদত চলে। এন্ডে উমাইর হুজুর গিয়ে। হুজুরে ইয়ত গরের, আবার ইয়ত যাইয়ুম। ইয়ত্তুন অক্সিজেনর ফরের ওই রৌফাবাদর আগদি। ইয়র ভিতর আরেক্কান। আজি 26শে শাবান, যারার অন্তরত মুজাদ্দিদে মিল্লাতর ভালোবাসা আছে, অনুসরণ অনুকরণ আছে, তারা আজি মুজাদ্দিদে মিল্লাতর স্মরণ গরের, বড় গরি হন। পেয়ারা হাজিরিন, আঁই কোরআন শরীফর কমন দুইয়ান আয়াতে করিমা, এক্কান উগ্গো সূরা শরীফর শেষ আয়াত, আর এক্কান আরুগ্গো সূরা শরীফর মাঝখান, দুইয়ান আয়াতর টুরা ফরিগি দি বরকত। কোরআন শরীফ ফড়িলে দে বরকত, শুনিলে দে রহমত, ন ফড়ি ন শুনি গইত্তাম ন আঁরা হরকত। কোরআন শরীফ যেই নবী আইন্যি, নবী ইবা গোটা সৃষ্টির নিয়ামত, বড় গরি হন। এতাল্লাই আঁই শুরু গইত্তে হইলাম দে, ওয়া আম্মা বিনি'মাতি রাব্বিকা, মেহবুবে মুস্তাফা, নিয়ামত ফঅনর ফরে ওই নিয়ামতর অধিক হারে চর্চা গরন, গুণকীর্তন গরন, আলোচনা গরন। তই পৃথিবীত যেতক্কিন নিয়ামত আছে, আঁর নবীত্তুন বড় নিয়ামত আর আছে না? এতার লগে হাদিস শরীফ ফড়ি গেলাম, মান আহাব্বা শাইআন আকসারা যিকরা। দুনিয়াত যিবা যারে ভালোবাসে, ইবার গুণগান, ইবার চর্চা, ইবার আলোচনা, ইবার শান মান বেশি বয়ান গরে। তো আঁরা মুজাদ্দিদে মিল্লাতরে ভালোবাসি দে, ইবা একদিক দিয়ে জমানার বেমিসাল আলেম, আবার জমানার বেমিসাল মুস্তাফার আওলাদও। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। দ্বিতীয়ত আঁরা নবী নবী গরি, আঁর আগদির আল্লামা উমাইর হুজুর হইগি। ইমান মূল। এতাল্লাই শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভী এই আখতারুল উলুম এই মাদ্রাসাত আলিমও তো ফরার, ফাজিল তালিম ন ফরায়, হুজ্জাতুল্লাহিল বালেগা, শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভীর কিতাব। যিবারে বিয়াগ্গুনে মানে, আঁরার ফদি, আঁর হাক্কুতানা যারা আছে, ইতারাও ফরে। ইতারাও হুজ্জাতুল্লাহিল বালেগা ফরে। শাহ ওয়ালিউল্লাহ মুহাদ্দিসে দেহলভীও ইসলামর স্তম্ভ ফাঁচকান, এর ভিতরে 1 নম্বর ইমান, ইমান মানি মুস্তাফা। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। এতাল্লাই যাত্তুন ইমান আছে, ইবার আমল কবুল। যাত্তুন ইমান আছে, ইবার নামাজ কবুল। যাত্তুন ইমান আছে, ইবার রোজা কবুল। যাত্তুন ইমান আছে, ইবার হজ কবুল। যাত্তুন ইমান আছে, ইবার সমস্ত এবাদত কবুল। আর যাত্তুন ইমান নাই, ইবার এবাদত কবুল নয়, ঠিক কিনা? এতাল্লাই সুন্নি অলে নবী নবী গরে। আর নবী নবী ন গইল্লে এবাদত কবুল কেন অইবো? কিয়া? শুরুতও নবীর নাম, শেষদিও নবীর নাম, মাঝখানো নবীর নাম। যেক্কে খুঁজি খুঁজি চাই, এক্কে শুধু নবী মুস্তাফার নাম। বড় গরি হঅ। নবীর নাম ছাড়া হনো জাগা। খোদায়ও হই দিয়ে দে, ও নবী, চারগো ফুত দিলাম। চাইরগো ফুতরে আঁই আল্লাহ হেকমতান অনে নবীরে সমস্ত নবীত্তুন আলাদা। ورفع بعضهم درجات। 3 ফারার শুরুতে তিলকার রুসুলর ফরে এক এক নবীর স্টেজ এক এক রহম অইলেও নবীরে অনর স্টেজ ইয়ান বিয়াগ্গুনত্তুন আলাদা। বড় গরি হঅ। আর এক্কানা বড় গরি। আঁর লয় গাল খুলি মাতা ফরে। যত মাতিবেন, ভাঙা গলা ইবে তত টং টং গরে। কিয়া আঁই আঁটা যাইজ্জে, মুজাদ্দিদে মিল্লাত আঁটা যারির। এতাল্লাই মুজাদ্দিদে মিল্লাতর ওয়াজ উইন্নু শুরু গইত্তে গলা ইবে ভাঙা তাই। চালু অই গেলে এতে মুজাদ্দিদে মিল্লাতর গলা ইবে দি মুস্তাফার নূর জ্বইলতো। বড় গরি হঅ। এতাল্লাই যুন ইমাম মুজাদ্দিদর অনুসারী ফল সল আছে, উন শুরু গইত্তে ভাঙা তাইলেও, মাঝখানদি গলা ইবারে মুজাদ্দিদে মিল্লাতে চাঙ্গা বানাই দে, চাঙ্গা বানাই দে। আর নইলে গলা এত ভাঙতে ভাঙতে ফা ন যার। ইয়ান যদি অটো রিক্সা অইতো, খুলি খুলি ফেলাই দিয়া ফইত্তো। খোদা বানাইয়ে দে চলেদ্দে হনো বতে তালি জোড়া দি। পেয়ারা হাজিরিন, আঁর নবীর তবকা, স্টেজ, শান আলাদা দে। সমস্ত নবী অলর বংশ পরম্পরা, পুত্র সন্তান অলর, নবী আব্বাজান মারা গিয়ে, নবীর ফোয়াই নবী অইয়ে, নবী মারা গিয়ে, নবীর ভাই নবী অইয়ে, নবী মারা গিয়ে, নবীর চাচা নবী অইয়ে। এভাবে কিন্তু আল্লাহ হদ্দে নবী, অনে তো খাতামান নবিয়্যিন, অনে তো শেষ নবী। নবী হদ্দে লা নাবিয়্যা বা'দা। আঁই নবীর ফরে হনো নবী আইস্তো ন। তো নবী অনে যেত্তে শেষ নবী, অনত্তুন যদি মরত ফোয়া তাহে, ইতারা তো নবী দাবি গরিত ফারে। কিয়া? আঁই খোদা দেহিদ্দি, অনর উম্মতর ভিতর গোলাম আহমদ কাদিয়ানি, ইতে নিজরে নবী দাবি গরিবো। এতাল্লাই অনর পুত্র সন্তান চারুয়ারে তুলি, চারগো বেটি দি, চারুয়া বেটির মাধ্যমে কিয়ামত পর্যন্ত হাসানি আর হোসানি বংশ জারি থাইবো। বড় গরি হঅ। আর এক্কানা বড় গরি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। না। জিন্দাবাদ। পেয়ারা হাজরিন, মুজাদ্দিদে মিল্লাত ইবা আওলাদে সাদাত। আঁর নবীর বংশ পরম্পরা ফাতিমা বিনতে রসুলর মাধ্যমে। এতাল্লাই নবী হদ্দে, ফাতিমাতু বিদআতুম মিন্নি। ফাতিমা আঁই নবীর শরীরর এক্কান অংশ। কিয়া? ফাতিমা বিনতে রসুল আঁর নবীর আদর্শ বেগ্গিন গ্রহণ গইজ্জে। বড় গরি হঅ। আর এক্কানা বড় গরি। এতাল্লাই আঁর নবী ফাতিমা বিনতে রসুলরে বুয়াই, মাওলা আলী শেরে খোদার মার নামও ফাতিমা। নবীর বেটির নাম ফাতিমা, আঁর নবীর চাচির নামও ফাতিমা বিনতে আসাদ। ফাতিমার শেকমতর উগ্গা সন্তান আইস্যে, ইবার নাম হযরতে আলী মুর্তজা রাদিয়াল্লাহু তাআলা আনহু, শাহ ওলি হযরতে আব্দুল হক মুহাদ্দিসে দেহলভী তার কিতাবত বয়ান ফরমাদ্দে, এক ফাতিমা জন্ম লইয়ে দে মুস্তাফার ঘরত তথা কাবার, কাবাওয়ালার ঘরত। আরক ফাতিমার শেকমত্তুন খানায়ে কাবার ভিতর জন্ম লইয়ে দে মুস্তাফার এলমর শহরর দরওয়াজা। বড় গরি হঅ। পেয়ারে হাজরিন, কিরে? ওই হইদ্দিন না মাহফিলর ভিতর হনো ফর হতা হইতে দেবে? এগুন ফোয়া বালা না দেখ্যো না? বলি। এই এল্লা গুরা ফোয়াজুন আগে বইস্যে। আঁর বন্ধু ইয়া হই। এল্লা গুরা গুরা ফোয়াজুন আগদি বই বই সুন্দর সুন্দর গরি দরুদ শরীফ ফরিবো, সুবহানাল্লাহ ফরিবো। বিরিয়ানির প্যাকেটজুন বুড়া অলল্লাই ডন্ডর গজুন উনুর দিবো। আর যে সমস্ত ফোয়া অলে রাস্তায় রাস্তায় আঁডিবো, ইতারে কিছু ন দিবে, ন দিবে, ইতা তো জিবা চিবাইলে দিবো দে। ইতে কিছু ফাইতো ন। উন দেখুন, হত ভালা ফোয়া বই লইয়ে দে, আল্লাহ কবুল গরক, আমিন হঅ না। এতাল্লাই সৎসঙ্গে স্বর্গবাস। গৌসুল আজমর মাই গৌসুল আজমরে ফেডত লই কোরআন ফইরগি দেই, গৌসুল আজম কোরআনওয়ালা অই। মা বাফে যুদি সালাম দেয়, ওই ফোয়া আদবওয়ালা অই। এহনর মা তো ফোয়া ফেডত লই ডন ডন ডন, একবার জুইঘাট, একবার আমান বাজার, মার্কেটে মার্কেটে, মার্কেটে মার্কেটে দুরে দেই, উনর ফোয়া বেগ্গুন রাস্তায় রাস্তায় আঁডে দে, মাহফিলত বইত ন ফারে, ঠিক না? আর এক্কানা বড় গরি হঅ। উনতে এক্কানা হরামি কইলিও গিলি ফেলাইবে দেরি। বেগ্গিন কি গিলে যে না? বউত সমত এক্কানা হরা হতা অইলে গিলি ফেলা ফরে। এত্তিয়ার মা বাফে আঁরারে ধরি ধরি, ও ফুত, ফন্না যা। ন গেলে ধরি ধরি মাইজ্জে। এহনর ফোয়ারে ফন্নাত ফাটান না। ইতারে A তে অ্যাপল, B তে বল, ক্রিকেট খাগই। C তে ক্যাট, বিলাই ধরগই, D তে ডগ, কুত্তা লগই। এগিন শিখাইতে শিখাইতে আল্লাহর কোরআন যত সমাজত্তুন ফেলাই দিয়ে, মুসলমানর ঘরত্তুন শান্তি গেইয়ে গই, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। মাহফিলত কেনে হতা হঅ? ইয়াদে দে মসজিদর মধ্যে খতিব সাহেবে ওয়াজ গরের, আর অন্দি বউ বউ এগুলো গুতে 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 হাসি হাসি হতা হঅ। আঁর গানর মধ্যে যিবা হতা হইতে একবার দেখি তে, এদিনে জুমাত্তুন আইয়ে দে, একেবারে কি ওই আফু গাছে বিছারা দুরাফ, দুরাফর ঢেকাই বইতে দে, আওয়াজ শব্দ নাই। কেইতে হইতারে দে, একবার যদি চোগত ফইজ্জে দে অয়, ইতারে ছেঁচা বাংলা যিবা দি, এক্কো মাইরে চুরে শেষ। মসজিদর ভিতর যিতে ফুরন ফাড়া টিঁয়া দিয়ে, ইতে এক্কেবারে শেষ। ফুরন টিঁয়া দিত ন ফারে, মসজিদত হতা হইত ন ফারে। আঁর মসজিদ তো হাছে, আতর ডিফুর ফুদি জাঙ্গাল ফাড়া। 2.75 হাজার মুসল্লি আঁর গানত। 2.75 হাজার মুসল্লি। 11:30টার ফরত্তুন মসজিদ ফুরো। এন্ডের ভিতর ইবা হন, ইবা হন, এই শব্দ নাই। যতক্ষণ ওয়াজ চলিবো, অতক্ষণ বেগ্গুন ফেঁড়ার দিকে চুপ থা দে। হতা হইয়ি তে দূর শেষ। এতাল্লাই আদবর জাগাত আদব লই বইয়ো। আইস্যো দে গুনা লই, যাইবা দে গুনা মাফ গরি। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া সালামি শেরে বাংলা দু জানা বাশ, রসদ হরদম। হাজার হাজার গোলামশন। সালাতুন এক্কানা মন লাগাই দন। মুমিনু, আঁর নবী শামসুদ্দোহার বেটির নাম ফাতেমা, আর নুরুন্নবীর চাচির নাম ফাতিমা বিনতে আসাদ। আবার আঁর নুরুন্নবীর দাদিজানর নাম ফাতেমা। বড় গরি হঅ। পৃথিবীর চারগো ফাতেমা আছে। উগ্গো আঁর নবীর দাদিজান, যিবার শেখমুদি আঁর নবীর আব্বা খাজা আব্দুল্লাহ শি, যিবার শেখমুদি আঁর নবীর চাচা খাজা আবু তালেব শি, যিবার স্বামী আঁর নবীর দাদা খাজা আব্দুল মুত্তালিব, যিবারে আল্লায় কাবার মুতওয়াল্লি বানাইয়্যে। নুক্তা, যারা কাবার মুতওয়াল্লি অয়, যারা এক আল্লার এবাদতকারী অয়, তারারে যদি হনিক্কা বেঈমান ডাহে, ঈমান থাইবো না? নকমতে। আঁর নবীর চাচারে, আঁর নবীর দাদারে, আঁর নবীর দাদিরে বেঈমান হোয়া যাইবো না? আস্তে গরি হঅ। যারা বেঈমান হইবো, উন ঈমানদার ন, ইতারাই বেঈমান। কিয়া? ইতারা হদ্দে, ومن الناس من يقول آمنا بالله واليوم الآخر وما هم بمؤمنين। ইতারা হদ্দে আঁই ঈমান আইন্যি আল্লার উদ্দি, কিয়ামতর উদ্দি, আল্লাহ হদ্দে ঈমানদার ন। ঈমানদার অইবার কি কি লাইবো? آمنت بالله وملائكته وكتبه ورسله واليوم الآخر। বড় গরি হঅ। আর এক্কানা বড় গরি। প্রথম আল্লার উদ্দি ঈমান, নুক্তা, আল্লার উদ্দি ঈমান। আঁরা হইদে قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له। আবার আঁরা হইদে أشهد أن لا إله إلا الله وحده لا شريك له। বড় গরি হঅ। আর এক্কানা হঅ না। আল্লাহ এক, অদ্বিতীয়। আল্লাহ, আল্লার হনো শরিক নাই। আল্লাহ মুনাজ্জাহ মুবাররা, পুত পবিত্র। আল্লাহ সর্বশক্তিমান। আল্লাহ খালিক, আল্লাহ মালিক। আঁরা হইলেও আঁরার আটাজারিত্তুন উগ্গো কিতাব বাইর অইয়্যে, বড় হুজুরে কিতাবত লেহেদ্দে, إن الله على كل شيء قدير। নিশ্চয় আল্লাহ সর্ববিষয়ে সর্বশক্তিমান হিসাবে আল্লাহ মিছা হতা হইত ফারে, কিন্তু ন হয় দে। আস্তে গরি হঅ। তইলে ঈমান আছে না? ইবা আল্লারে আল্লার মতো গরি মাইন্যে না ন মানের? আল্লারে আল্লার মতো গরি মাইন্যে না? তইলে ইতারা মুমিন ন। আর কেনাই আর গহদে নবী শামসুদ্দোহা বদরুদ্দুজা ইবা রায়েনা, নবী রায়েনা। কোরআনে হদ্দে খবরদার, খবরদার, রায়েনা ন হইয়্যো, রাখাল ন হইয়্যো। ও খোদা, কি হইতাম? হদ্দে আদব লই হইবে দে انظرنا, নবী আঁরার মিক্কা এক্কানা চন না, দৃষ্টি দিয়ন না। আল্লায় হদ্দে আদব লই ডাহিবার লাই। আঁরার দেশর উজুরি যেই মাহফিলত বাংলাদেশত মানুষ আছে দে 18 কোটি, এন্ডে আন্ধা আছে, এন্ডে হানা আছে, এন্ডে বোবা আছে, এন্ডে লেঙ্গাইয়া আছে, এগুন বেগ্গুন মিলি 18 কোটি, আর এক্কান জাগাত মানুষ অইয়্যে দে বলে 20 কোটি। ডঁর গরি হঅ। উনে হইন্যে বলে, ডঁর গরি হঅ। সুন্নি অলে গাইল্লো দে। লাগে দে গাইলর ঢুইক্কে, কিন্তু গাইল ন, হক কথা হই দে দে। মানুষ হ কোটি? 20 কোটি মানুষর ভিতরে ইবা ওয়াজর ভিতরে হদ্দে, আঁর নবী রায় না, নবী রাখাল আছিল, আঁর নবী কর্মচারী আছিল। ইয়ত্তুন আর উগ্গা নুক্তা, আঁরার দেশত বিয়া গরাইবার আগে, ফুতরে বিয়া গরাইবার আগে, ঝিয়রে বিয়া দিবার আগদি কার্ড আছে না? মাইনষরে কার্ড টার্ড দে না? খতিব সাব হুজুর, হুজুর, ইয়ান আঁর ঝিয়রে বিয়া গরাইয়ুম দে, অনর দত। আঁর ফোয়ারে বিয়া গরাইয়ুম, অনর দত। কার্ডর মধ্যে লেহা, জনাব, জনাবা, অমুক দিনত আঁর ফুত আবুল হোসেনর বিয়া গরাইর। তোঁয়ার দত। দোয়াই কাম্মো। শেষদি কি লেইক্কে? দোয়াই কাম্মো। দোয়ার লগে রশি দি, অর্থাৎ খবরদার। আইবার সময় হাইল্লা ন আইস্যো, কিছু লই আইস্যো। যাইবার সময় হানা হাইবার সময় দোয়া গরি যাইয়ো। মাঝখানদি উগ্গা রশি দি দিয়ে। ইয়ান বুঝাই দিয়ে দে হালি ন আইস্যো। দোয়াই কাম্মো। তো জনাব, জনাবা শব্দ দামি শব্দ, সম্মানী শব্দ, ইজ্জতওয়ালা শব্দ, বেশি সম্মানর শব্দ। কিন্তু ইবা যেত্তে লফজে আম অই গিয়ে, ইবা যেত্তে জনসাধারণর লাই আম অই গিয়ে, উম্মতর লাই আম অই গিয়ে, বিয়াগ্গুনর হাজত যেত্তে ব্যবহার অই গিয়ে, এইল্লা শব্দ নবীর লাই তোঁয়াত্তুন হোয়া যাইতো ন কিয়া? খোদা হইয়ে দে, صلوا عليه وسلموا تسليما، تسليما بمعنى تعظيما، تسليما بمعنى تعريفا، تسليما بمعنى تكريما، تسليما بمعنى تشريفا। আল্লাহ শরাফতর সাথে, করমর সাথে, ইজ্জতর সাথে, হুরমতর সাথে আঁর নবীরে ডাকিবাল্লাই হর, আঁর নবীর জিকির গইত্তো হর, আঁর নবীর দরুদ ফইত্তো হর। যিয়ত আল্লাহ আদবর হতা হইয়ে, ইয়ত যদি নবীরে জনাবে মুহাম্মদ হইলে, ইবা আদবর খেলাফ। এই জাগাত যদি নবীরে কর্মচারী ডাহে, ইবাত্তুন ইমান আছে না? বড় গরি হঅ না। ইবাত্তুন ইমান আছে না? নবীরে রাখাল হইলে ইমান আছে না? আবার আর উগ্গা আইস্যে, হদ্দে আল্লাহ সর্বশক্তিমান, আল্লাহর পরে নবী আমাদের মতো, আমরা যেরকম মানুষ, নবীও সেরকম মানুষ, রক্তে মাংসে গড়া। নবীর 11টা বিবি, নবীর চারটা ছেলে, চারটা মেয়ে, নবী তো সংসার করেছেন। নবী উম্মতের কল্যাণ তো দূরের কথা, নিজের কল্যাণ করতে অক্ষম। এক্কা যদি হনিক্কা হয়, ইবাত্তুন ইমান আছে না? ইবাত্তুন ইমান আছে না? কিয়া? ইবা নবীর শানত বেয়াদবি গরি দে। আল্লাহ হদ্দে, ও মেহবুবে মুস্তফা, অনে পেরেশান ন অইয়ুন। আস ইবনে ওয়াইল, ইন্দি আখতারুল উলুম মাদ্রাসা আছে, এন্ডে যদি হাশিয়াতুস সাফি আলা তাফসিরিল জালালাইন তাহে, 4 নম্বর খণ্ড খুলো, 569-70 নং পৃষ্ঠাত খুলি চঅ, আল্লামা আহমদ ইবনে আহমদুস সাফি আল মালিকি আল মিসরি সূরাতুল কাউসারর ব্যাখ্যাত বড় সুন্দর ব্যাখ্যা আলোচনা গইজ্জন। আল্লামা পীর করম শাহর তাফসিরে জিয়াউল কোরআন শরীফর দ্বিতীয় খণ্ড খুলো, সূরাতুল কাউসারর ব্যাখ্যাত যঅ, সিরাতুল জিনান ফি তাফসিরিল কোরআনর ভিতরে তুঁই যাই 8 নম্বর খণ্ড সূরাতুল কাউসারর তাফসির ইবা চঅ, তাফসিরে আবু সাউদ শরীফর ভিতরে তুঁই সূরাতুল কাউসারর তাফসির ইবা চঅ। এতাক্কিন বাদ দঅ, আল্লামা কাজী সানাউল্লাহ পানিপত্তির তাফসিরে মাজহারি, যিবা ইসলামিক ফাউন্ডেশনে বাংলাত বাইর গইজ্জে, ইবা খুলি চঅ, এন্ডের ভিতর আছে দে, আঁর নুরুন নবীর ফিছদি আঁডি, আঁর নবীর লগে চলি, আঁর নবীর লগে আঁডি, আঁর নবীর ভিতরে হতগুন মুনাফেক আছিল, উগ্গোর নাম আস ইবনে ওয়াইল সাহমি, উগ্গোর নাম ওয়ালিদ ইবনে মুগিরা, উগ্গোর নাম উবাই ইবনে খলফ। এভাবে অসংখ্য মুনাফেক অলে নবীর লগে আঁডিলি, নবীর লয় ফিছদি আঁডিলি। ওই কেত্তায় এগুন সম্পর্কে নবী হদ্দে, العالم الذي صدق الأمير على جوره। ওই সমস্ত মুলই অল যারা এক ইবাত্তুন মুজিব সাহেবর গোফন হতা বেগ্গিন বাইর গরি, খতিব সাবরে হইয়ে, খতিব সাবর গোফন হতা বাইর গরি, ইবারে হইয়ে, ইবার গোফন হতা বাইর গরি, ইবারে হয়, চাইরো জনর ভিতর দ্বন্দ্ব লাগায়, চাইরো জনর বিরোধিতা, এক একজনর বিরুদ্ধে হতা হয়, চাইরো জনর মাথাত নুন রাহি বরই হাদে হদুন আছে না? উন ন মাতে আছে না? উন মুলইয়ে সু, উন মুলইয়ে, ন মাতে দে মুলইয়ে, সুর ন হয় সু। ইতারা তো ইমান সুর, উন মুলইয়ে সু। এই মুলইয়ে সু যুন আছে, এগুন আঁর নবী ফুছার লদ্দে, كم أحباؤكم من أمتي؟ আল মুনাব্বিহাত খুলো, লেখক বাংলা অনুবাদ গইজ্জে দে, বায়তুশ শরফ হুজুরর সাবেক পীর সাব আব্দুল জব্বার সাব হুজুরে, ইবে আল মুনাব্বিহাত খুলো, ইবার ভিতর ইবে ফুরানা সফা, হনিকাতুন ন তালি আঁই গুনাগারত্তুন আছে, ইবার ভিতর লেহেদ্দে, আঁর নুরুন্নবী শামসুদ্দোহা ফুছার লদ্দে, শয়তান, আঁর উম্মতর ভিতরে ওয়া তোঁয়াত্তুন বন্ধু তন্ধু আছে না? হদ্দে, ইয়া রাসূলুল্লাহ, যেই নবীর কারণে আল্লাহ আঁরে মুআল্লিমুল মালাইকাত্তুন শয়তান বানাইয়ে, যেই নবীর কারণে আল্লাহ আঁরে জান্নাতত্তুন দুনিয়াত ফাঠাই দিয়ে, আঁই খোদার লয় ওয়াদা গইজ্জি দে, ওই নবীর উম্মত অলরে কুমন্ত্র দি দি যে হনো প্রকারে জাহান্নামি বানাইবার চেষ্টা গইজ্জুম। বড় গরি হঅ নাউজুবিল্লাহ। তো নবীরে, অনর উম্মতর ভিতর আঁই শয়তানত্তুন আশারু নফর, 10 প্রকারর বন্ধু আছে। ডঁর গরি হঅ নাউজুবিল্লাহ। আঁরার ভিতর শয়তানর বন্ধু হ প্রকার? উন ন মাতে দে, হ প্রকার? আর এক্কান আগদি যাই। ও শয়তান, তুই হাইল্লা কেন রে? তুই হাইল্লা কেন? হদ্দে, ন, ন। আঁই মানুষ একজন, আঁর নাম আজাজিল। আঁই একজন শয়তান, কিন্তু আঁত্তুন ফোয়া আছে নউয়া। হউয়া ফোয়া? উন ন মাতো, হউয়া? আজি শিখি ফেলো না। এতক্ষণ উমাইর হুজুরে তো তোঁয়ারারে মিডে হাবা হাবাই, মিডে হাবা হাবাই, ইয়ান গুরা মিডে বানাই ফেলি। বউত সমত মিডে হাইলে এক্কা ডায়াবেটিস হমে আর বাড়ে। ইয়া আঁর এক্কানা ছেঁচা সুইজাল হাইবা দেরি। সুইজাল চিনো না? আঁত্তুন গত 3 দিন আগদি ওই সুইজাল দি গরু গোস্ত হাইতো মনে হয়। আঁই সীতাকুণ্ড গেই গই ভাবির হোটেলত। ইয়ে বড় জগতর ভাবি। গাড়ি চলে টানিয়েরে ঠেলা গাড়ি ইয়ান গেই গই ভাবির হোটেলত যাই। আঁই দে আঁর ভাবি তো নাই, ও হাক্কু তুই আছস না? হাক্কু বলে ইয়ে হাক্কু, হাক্কু দি অইন্য, তো হদ্দে হাক্কু আঁই আইস্যি দি, সুইজাল দি বলে জাল্লো, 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 জাল্লো গরু গোস্ত হাইতো। উগ্গো রন দিয়ে, দুইয়ান তিন্নান সুইজাল দিয়ে, চাইর ফাঁচ টুকরো গরু গোস্ত দিয়ে, মজা অইয়ে ইলাইয়া ফেলাই। মজা অইয়ে ইলাইয়া ফেলাই। কিয়া? ওই সমত জালো মিডে বেগ্গিন মিশ্রণ দেই। ইয়ো উমাইর হুজুরর বেগ্গিন আকিদার বিষয় মাথা বুতুর ঢুকাই দিয়ে, আর আঁর বিষয় অইলদে মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার মতো এই জাগা ইয়ানরে আবাদ গরিয়েরে মুস্তাফার প্রেম সাগরর ডুবুরি বানন, ঠিক কিনা? নারায়ে তাকবীর, নারায়ে রিসালাত, ইয়া রাসূল। নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, ইমামে আহলে সুন্নাত, উলামায়ে আহলে সুন্নাত। আঁর নবী হদ্দে শয়তান, ফোয়া যেত্তে নউয়া, এক্কান নাম মানে হই দিছো না। তো হদ্দে ইয়া রাসূলুল্লাহ, আঁত্তুন নউয়া ফোয়া আছে, উগ্গোর নাম জিলিতুন, ইন্দি আঁর মাদ্রাসা জুইঘাট আছে, হোসানিয়া হামিদিয়া আছে, হামিদিয়া, হোসাইনিয়া, রাজ্জাকিয়া আছে, হোসাইনিয়া আছে, আহসানুল উলুম আছে, অসংখ্য মাদ্রাসা, আখতারুল উলুমও আছে। ইতারা ভালা গরি লেহিয়েরে চাওক না, উগ্গোর নাম জিলিতন, উগ্গোর নাম ওয়াসিনন, উগ্গোর নাম লাকাউসন, উগ্গোর নাম দাসিমুন, উগ্গোর নাম মুসাব্বিতুন, উগ্গোর নাম মাজামির, উগ্গোর নাম আওয়ানুন, উগ্গোর নাম হাফফাফুন, উগ্গোর নাম আওয়ানুন। নঅ ফোয়া শতানে এই পৃথিবী ছাড়ি দিয়ে, অ শতান, তুঁই এই নঅ ফোয়া দি কি গরিবা দে? তুঁই শতানে ফোয়াছা লই এন্দু ফরাত দে না? হদে না, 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 এন্দু ভাই অল তো আঁর যমজ ভাই, এন্দু অল তো আঁর ডইক্যে, আঁই এন্দু ফরাত নঅ তাই। ও, বারাক ওবামার এন্ডে তঅ যা না? হদে না, না, বারাক ওবামার এন্ডে নঅ তাই, ট্রাম্পর এন্ডে নঅ তাই। হন্ডে তঅ দে? হদে আঁই ইসরাইল নঅ তাই। হন্ডে তঅ দে? হদে আঁই আঁর হাকুম মোদির হাছেও নঅ তাই। তো হন্ডে তঅ দে? হদে আঁই মুসলমানর ফারার ভিতর তাদি, মুসলমানর ভিতরে ঢুকি ঢুকি বউত বুড়া মাইনষরে হই দি, অ হাক্কু, মাহফিল তে কিয়া ফাইয়্যি? চাঁর দোয়ানত ঢুয়া আবুল বিড়ি টাঙ্গুই। আছে না নাই? নঅ মাতর, আছে না নাই? এহন আঁডি আঁডি চালি বউত চাঁর দোয়ানত আঁর বুড়া বুড়া বাপতানা আবুল বিড়ি টানাত আছে না নাই? চাও টানের, বিড়িও টানের। অ হাক্কু, মাহফিলত নঅ যাইবা না? হদে বুড়া অই গেইয়ে গই। আঁডুর ধরা বাড়ি গেইয়ে। আঁডুর ধরা, কেলোর ধরা, মসজিদত আইলে চিয়ার ধরা। আঁডুর ধরা, কেলোর ধরা, মসজিদত ঢুকিলে চিয়ার ধরা। ইয়ান শতানর হাজ। ইয়ান হার হাজ? নঅ মাতর, হার হাজ? বাজারত গেলে উতি উতি ফুতন বাইয়ন বাসো। বেগ্গুন গেলে আঁডুর মধ্যে ধরত নাই, চাঁর দোয়ানত বইতো। মসজিদত ঢুকিলে চিয়ার ধরা। তইলে ইবার লই শতানর লই কানেকশন আছে, ঠিক কি না? 5খান মিনিট নামাজত থিয়াই নঅ ফারো, আঁডুর লাগি নঅ ফারি, আর বাজারত যাইয়েরে থিয়াই লইয়ো, অত হই নঅ ফারি নি? এতল্লাই নবী হইয়্যে দে, বাজার মানি শতানর এরিয়া, মসজিদ মানি আল্লাহ এবং রসুলর এলাকা। বড় গরি হঅ। আর এক্কানা বড় গরি। হষ্ট লান্নি হনো, এক্কা হরামিক্কা দেরি গিলি ফেলাইবে। আল্লাহ তৌফিক দঅক, আমিন হঅ। আর একবার ফরো সালাতুন ইয়া। সালামি শেরে বাংলাদর জনবাস, রসদ হরদম হাজার মশো সালাতুন ইয়া। হষ্ট নি হনো? বাপ ভাইয়াইন, মনান লাগাই দঅ। শতানর নঅ ফোয়া লই শতানে মুসলমানর ফারাত যাই আঁর নবীরে হদে, নবী, অনর উম্মতর ভিতর আঁত্তুন 10 প্রকারর বন্ধু আছে। 1 নম্বর আল ইমামুল জায়ের, স্বৈরশাসক, অত্যাচারী মানুষ, জুলুম গরিয়া মানুষ, যারা আল কাতিলু বিগাইরি হাক্কিন, অন্যায়ভাবে মুসলমান হত্যা গরে, এতাল্লাই যারা মুজাদ্দিদে মিল্লাত ইমাম শেরে বাঙ্গালারে মাহফিলত দদ্দি এই জমিনত আনি নির্মমভাবে মেন্টর লাইট ভাঙ্গি গাছ দি বাইজ্জে বাইজ্জে ইমাম মুজাদ্দিদ শহীদ গরি দি, ইতারার অনুসারী বেগ্গুন শয়তানর বন্ধু, ঠিক কি না? আর এক্কানা বড় গরি হঅ। বানা হই দিনে হনো, কিতাবর নামও হই দিতো, তুয়াই সহ নঅ ফাইবা। এন্ডের ভিতরে ইমামুল জায়ের, স্বৈরশাসক, অত্যাচারী মানুষ, জুলুম গরিয়া মানুষ, নিপীড়ন গরিয়া মানুষ, এগুন হারা? আল কাতিলু বিগাইরি হাক্কিন, অন্যায়ভাবে যারা মুসলমান হত্যা গরে। শহীদে মিল্লাত আল্লামা নুরুল ইসলাম ফারুকী রহমতুল্লাহ আলাইহিরে ঘরত ঢুকি অজর যাইবো হই, যেই মলউনর বাইচ্চা অলে শহীদ গরি দিয়ে, এগুন বেগ্গুন শয়তানর বন্ধু, ঠিক কি না? আর এক্কানা বড় গরি হঅ। ইয়ান নতুন নঅ, ইতারা আগত্তুন কিয়া? আইয়ো না চাই, আঁর নবী হাদিসে পাক ফরো না, কালা। গাল খুলি দঅ না, কালা রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম, হাযা জাবালুন ইউহিব্বুনা ওয়া নুহিব্বুহু। বড় গরি হঅ সুবহানাল্লাহ। তাবরানির হাদিস খুলো, মুমিনু আঁর নুরুন নবী বয়ান গরেদ্দে, হাযা জাবাল, হাযা উহুদ, জাবাল উহুদর ফাআর, হাযা উহুদ, এই উহুদর ফাআর আঁই নবীরে ভালোবাসে, আঁই নবীও ভালোবাসি। কিয়া? মন লাগাই দঅ, আঁর নবী সিদ্দিকে আকবর, ফারুকে আজম, উসমানে জিন্নুরাইন, চাইরজন উহুদর ফাআরত উডি উইট্টি, নবীরে উহুদর ফাআরে ফঅনর ওয়ারে ওয়ারে ফাআর ইবে ধুলা শুরু গরি দিয়ে, বড় গরি হঅ। আর এক্কানা হঅ না। এহন যদি, ইয়ত যদি জমিন ইয়ান দুলে, অনতা মানে ভূমিকম্প অই বেগ্গুনে যিগুনে হদ্দে হুজুর ঢুকি ফিতক গই। হুজুর মরি যাক গই, আঁই মইত্তাম। বেগ্গুন যাইবো। আর উহুদর ফাআরে যেত্তে দুলের, আঁর নবী হদ্দে উসকুন ইয়া উহুদু। আর উগ্গা হাদিসর এভাবে হই, উসকুত ইয়া জাবাল। এ উহুদর ফাআর, থাম থাম, তুই কি ন দেহস না? তোর দুগো নবী উইট্টি, উগ্গো সিদ্দিক উইট্টি, আর দুয়ো শহীদ উইট্টে। এই উহুদর ফাআর, থাম, তুই ন দেহস না? তোর দুগো নবী উইট্টি, উগ্গো সত্যবাদী, ওয়াল্লাযী জাআ বিস-সিদকি ওয়া সাদ্দাকা বিহি, উলাইকা হুমুল মুত্তাকুন। সিদ্দিক আকবর উইট্টি, আর দুয়ো শহীদ উইট্টি। আঁর নবী জানে দে, সাইয়্যিদুনা ফারুকে আজম নামাজত বুঝি শহীদ অইবো। আঁর নবী জানে দে, উসমানে জিন্নুরাইন 40 দিন বন্ধ থানর ফরে কোরআন তেলাওয়াতত রত অবস্থাত শহীদ অইবো। এতল্লাই নবী হদ্দে, ও উহুদর ফাআর, তুই ন দেহস না? তোর উদ্দি দুয়ো শহীদ উইট্টি দে, বড় গরি হঅ। উহুদর ফাআর থামি গিয়ে। এতল্লাই নবী হদ্দে, উহুদর ফাআর ইবে আঁই নবীরে ভালোবাসে, আঁই নবীও ভালোবাসি। কিয়ামতর মাঠত উহুদর ফাআর ইবে আঁই মদিনাওয়ালা রসুলর উয়ারে থাইবো, বড় গরি হঅ। নুক্তা লঅ। উহুদর ফাআর যদি নবীরে ভালোবাসি নবীর উয়ারে থাহে, আর তোঁয়ারা আনতা মাআ মান আহবাবতা। নবী নবী গরি, নবীরে ভালোবাসিয়েরে, মুস্তাফার প্রেমত চোগর ফানি ফেলাই ফেলাই যদি ইন্তেকাল গরো, খোদা কি কসম, তোঁয়ারার লই মুস্তাফার লই হাশর অইবো, বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। আর এক্কানা আইত ফারিবা নি হনো? ও দাদা, আগে আইলে সওয়াব বেশি। আঁর দাদা অলা কেন আইজো না? মাশাআল্লাহ, আগে। আরো আইজো, ওই আঁর দাদি যুন, আঁর দাদা তারা যুন এক ঠ্যাং হবরত ঢুইক্কে গই, আর এক ঠ্যাং লই আইজো ঘরর ভুতর বই লইয়ে দে। হদ্দে হারা যা না। এলাকার ফোয়া বুলি হরিবে তো হদ্দে ফাডা দিয়েরে উতো দি ফিছি ফেলা। হারা যা। উনরে দইয়ুস হই, উনরে যেত্তে গাইল শুরু গরিবো, আরো আইয়ুন তাইবো, আল্লাহ কবুল গরক, আমিন হঅ। সালাতুন ইয়া হষ্ট অর নি হনো? হষ্ট অর নি হনো? শেষ গরি দিয়ুম না? আইজ মাত্র আরম্ভ অইয়ে দে, হতল্লা হই ন ফারি। মিনিমাম তো হজরর নামাজ। এন হইতে লাইগ্গো দে ঠিক। হানিক বাদে হদে বিরিয়ানি দি ফেলাইছো না। সালাতুন ইয়া আঁর টিয়া নাই। যিবা যিবা মদিনা যাইবার আশা গরো, ইবা ইমাম শেরে বাংলার স্মৃতি বিজড়িত এই জাগাত বড় বড় গরি ফরো। আর যিবা যাইতা ন, ইবা গালর ভিতর সুপার গ্লু দো। আঁর টিয়া নাই সোনার মদিনা, সোনার মদিনা, মনে হদ্দে, মনে হদ্দে, কিন্তু টিয়া। মনর পাখির মতো উডান মারিতাম, আঁর টিয়া নাই সোনার মদিনা। বেগ্গুনে তিয়াই উগ্গা ডঁর গরি নারা দো। এক ইমামর মাহফিলত আরেক ইমামর বড় সাহেবজাদা আইয়ের দে, তিয়াই সম্মান দেহো। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা, ইমামে আহলে সুন্নাত আল্লামা হাশেমী কেবলা। সৈয়দ মৌলানা আমির হামজা কাদেরী সাহেব, ইমামে আহলে সুন্নাত, আল্লামা গাজী শেরে বাংলা, উলামায়ে আহলে সুন্নাত, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আল্লামা গাজী শেরে বাংলা, আল্লামা গাজী শেরে বাংলা, উলামায়ে আহলে সুন্নাত। আইয়ো, আল্লাহ ভালো। বেগ্গুনে হঅ না, মারহাবা। আওলাদে মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা দাদাজান কেবলা আগি, হঅ না মারহাবা। আওলাদে ইমামে আহলে সুন্নাত হুজুর আল্লামা হাশেমী সাহেব কেবলার বড় সাহেবজাদা সাজ্জাদানশীনে ইমামে আহলে সুন্নাত হুজুর আল্লামা আবুল বয়ান হাশেমী সাহেব কেবলা, হঅ না মারহাবা। দুনুয়া জাত আগি, খুশি না বেজার? মানুষ আল্লাহ দিলে আগি। আল্লাহ দিলে মানুষ আগি। বাস। এদ্দুর থাহো। আকিদা ঠিক, নবী খুশি। আকিদা ঠিক, খোদা খুশি। যিবার আকিদার ভিতরে ভেজাল, ইবার লই আল্লাহ এবং আল্লাহর রসুল নাই। যার লই আল্লাহ এবং রসুল নাই, ইবা দুনিয়াতেও বঞ্চিত, নির্বংশ, কবরতেও নির্বংশ, কিয়ামতর মাঠত নির্বংশ। এতল্লাই ফইজ্জিলাম দে, ইন্না শানিআকা হুয়াল। ও নবী, যারা দুনিয়াত অনরে রাখাল হইবো, কর্মচারী হইবো, অনে নবী সাধারণ হইবো, অনরে উম্মতর কল্যাণ তো দূরর হতা, অনর কল্যাণ গইত্তে অক্ষম বুলি হইবো, অনে নবীর শানর বেয়াদবি গরিবো, নবীরে অনে পেরেশান ন অইয়ুন, আঁই আল্লাহ অনরে কাউসার দান গইজ্জি। যারা দুনিয়াত অনে নবীর শানত বেয়াদবি গরিবো, ইতারা দুনিয়াত লাঞ্ছিত অইয়নর প্রমাণ আঁরা ফাই না ন ফাই? ইমামে আহলে সুন্নাত আল্লামা হাশেমীর ইন্তেকাল, চেহারা নুরানি, আমিনে মিল্লাতের ইন্তেকাল, চেহারা নুরানি, শেরে মিল্লাতের ইন্তেকাল, চেহারা নুরানি, যত আওলাদে সাদাত, যত উলামায়ে হক্কানির ইন্তেকাল, চেহারা আলোকিত। যারা দুনিয়াত নবীর শানত, নবীর আওলাদর শানত বেয়াদবি গইজ্জে, তারার ইন্তেকালর পরে চেহারাও কেজু, ইন্তেকালও কেজু, তারার প্রতিটা ক্ষেত্রে লাঞ্ছনা আর লাঞ্ছিত অইয়ে, ঠিক কিনা? মইত্তে দেরি, আধা ঘন্টা ন অই, ফেট ফুলি গিয়ে, বরফ দি দিয়ে, হয়তো বরফ ন অর, ফ্যান লাগাই দিয়ে, ঢাকে ফিছে উরে, বড় বড় হদ্দা হদ্দা বরফ দি রাহা ন যায়। আর ইমামে আহলে সুন্নাতরে রাখে দিয়ে, শরীয়ত্তুন গাম বাইর অর, আর মুচকি মুচকি আসের কিয়া? যারা দুনিয়াত নবী নবী গরে, ইতারার লাই গোটা জগৎ ইয়ান আলোকিত। বড় গরি হঅ। আজিয়ার মাহফিল আল্লাহ কবুল গরুক। ইন্তেজাম আল্লাহ কবুল গরুক। বাজিয়ে নসিহত গরিবো। দাদাজানর ওয়াজ এন্ডিল্লা অত্যাবশ্যক। কিয়া? ইবে শেহজাদায়ে মুজাদ্দিদে মিল্লত ফানাফির রসুল। ইমাম মুজাদ্দিদে মিল্লতর যত কসিদা, এগিন ফরি ফরি যেতে আরম্ভ গরিবো, মরা কলবত ইমাম শেরে বাংলার নূর আই যাইবো। এতাল্লাই দাদাজান আলোচনা গরিবো। আঁর ভাইজান আল্লামা আশরাফি সাব, ইবাও আইস্যে। আবার হযরতে আব্দুর রহিম আল কাদেরী রহমতুল্লাহ আলাইহির সাহেবজাদা, ইবাও আইস্যে। এন্ডে অসংখ্য হাসান আল্লামা জামালউদ্দিন আল কাদেরী সাহেব কেবলা, জগৎ বিখ্যাত বিখ্যাত আলেম অল বেগ্গুন আইবো। খুশি না বেজার? বেগ্গুনে যদি 10 মিনিট, 10 মিনিট গইল্লে ফজর ফাটি। এতাল্লাই ফজর অই ন ফারিবো। আঁরাত্তুন অল্প সময়র ভিতর শেষ গরি, এনে ওই মন্না সালোয়া তবরুক। আঁরা বছর বিরিয়ানি হাইয়ো আটা বাজারে, কোন বিরিয়ানি? ইবা অইলদে মন্না সালোয়া, ইবা হম্মতর রুগর শেফা। এতাল্লাই আঁরাল্লাই হানা, ওইতারাল্লাই ফেহানা। আঁরাল্লাই, ওইতারাল্লাই ফেহানা। ইতারাল্লাই ফেহানা দিতে হাইতে ন। আঁরাল্লাই হানা দেই, আঁরা মন্না সালোয়া হনঅ তিক্কুম। গরু, মইষ, ছঅল, উট, দুম্বা শুধু হাই দি আর হাই দি। আল্লাহ সুন্নিরে কিয়ামত পর্যন্ত হাবনত তাইবো দে আল্লাহ এভাবে সুন্নি তাইবাল্লাই তৌফিক দঅ। আঁই আর হতা ন বারাই, ইবা আঁর বাপ, ইবা আঁর দাদা। তই এদুগ্গুনর সাম্মদি হতা হইতে যাইয়ুম না, আঁই ফোয়া অইলদে গুরা ফোয়া। এতাল্লাই আঁই বেগ্গিন এদ্দুর এনে ঘুরে গারি আনি শেষ গইল্লাম। আল্লাহ আঁরারে মুজাদ্দিদে মিল্লতর আদর্শ দান গরুক। হকল্লাই হক কথা হইবাল্লাই সদা সর্বদা ঐক্যবদ্ধ তাইবাল্লাই তৌফিক দঅ। সুন্নি আকাবির অল যদি কিতাব লেহা আরম্ভ গরে, বাতেল অল আর আঁরার কিতাবত্তুন এবারত চুরি গরিত ফাইত্তো ন। ইয়া আঁরো কিতাব বাতেলে অনুবাদ গরের দেই, আঁরো এবারত বেগ্গিন চুরি গরের। তো আঁরার আকাবির উলামায়ে যারা আছে, আঁরার যুন সুন্নি কিতাব পৃথিবীর বুকুত আছে, উনুরে আস্তে আস্তে বাইর গরিবাল্লাই, অনুবাদ গরি গরি সুন্নি অলর হাতে ফোঁছাই দিবাল্লাই তৌফিক দঅ। ফিরি লাগতো ন, সুন্নি অলে টিঁয়া দি কিনিবো। ওইতারা তো ফিরি ফিরি দে। সুন্নি অল টিঁয়া দি কিনিবো, শুধু কিতাব লেহন দরহার দে সুন্নি আকাবির অলত্তুন। আর মাঠে ময়দানে হাজ গরন দরহার। আল্লাহ ইমামে আহলে সুন্নত আল্লামা হাশেমীর আওলাদে পাক, যিবা বই তাদে ভিতরে, কিন্তু হাজ গরে দে বাইদ্দি। হাজ গরে দে বাইর মিক্কে। ইবা ভিতরে তাই, হনিক্কা দেহিলিও ন চিনে বউত কিয়ো, কিন্তু ইবা হাজ চলে দে হন্ডে? ভিতরে ভিতরে এমন ভাবে চলে, আল্লাহ এই সমস্ত হাস্তি অলর মাধ্যমে আকাইদা আহলে সুন্নত ওয়াল জামাতরে আরো আলোকিত গরিবার তৌফিক দঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।